Hello, my name is Lavakmia. Generally, I mean, they got Chenega, Nipian, and Jesu like Bare. Generally, I mean, they got Chenegani. You didn't say, be my job, I don't see. I eat and I told you. Napasa, oh, now we didn't hold any good dance up in my baby bar. Come out, you hold any good dance up in my. Generally, I mean, they got Chenego, Savamini Arizu, yes, Savamini Nagi, Abi Dojava, Nayan Shayali, and Lupi Dojava. Come out.I don't know, Jesus, the chip that bonsai chanadian, which imagine if you don't have a little lay. General, you're meeting a chanagani, Sudamia, the Puta like Barak, Mia, get to sell a video, Sia, and I told you, how then you go, sell a tissue, Nazi, Abbey, Dodge about, Mia, San in a Zata, Sunset, Kama Solution, November, Mia.September 9, November 30, 1998ก็ยุ่งใส่ไปยังไงนักเสียงเราไปมาพัฒนายินาปัตตบิโรปอบปอบสิเดตินโนเวนบาลาเราตัวลิงอายันเองถูกก็ยุ่งใส่ไปมาเนาะโนเวนบาลานักเสียงน่ะนักสังเกตชาลีอาซาตายาคลีอาตินาปัตตากาลามาเจนยันลีพัตเดตีข้ามไปยังไงก็ยุ่งใส่ไปยังไงสวัสดิ์เก่าเนี่ยตัดที่เก่าเนี่ยและด้วยโจซาตัดเดแต่ลิงเนี่ยตาเต็มดีพัตป่าเลยอาโจไปกินเงินนะอาเพื่อนชาวกินเงินนะเชกกินเงินนะเนี่ยกินเงินนะดูอาโจไปไหมเหนียวพ่อกูมาลูกอาเพื่อนขยี้ได้ปารีสันนี่นะมาทั่วเสียจมูกสันนี่ตาตุ้มเองเองอาตาตุ้มดูเหงาคุณชาวเจียงไปยังไงน้าสันนี่นะซาตาซาซาดามาสูรุษเชนจามาอิซาดามาลีทูลีอาซีอาโจเคยอยู่สายาลีทูลีอังดูปอบปอบจัดจามาอีพายงูอาโจเคยอยู่สายไปยังไงอชูตอกิสายะติมาสีรณากะวิรณาผิดตัดเลยสิ่งล้อสิ่งเหมือนนี้มาผิดเสียจังอ่องเยมะอ่องโจนี่ดิผิดละผู้สามเหมือนเลยแต่จีเยอโอเสียหลุปกโตกเปกิตะทุกะหลุเปเปมามะชิสินยะนะบะตุตะอุเตยอกก็ได้ส่งเจลุยาได้เปกิเนาะโหเตเตชาชานี่ดิณปัตตะดิอกุลาเมNovember 16 ရက်နေ့ November 30 ရက်နှစ်ပတ်အတွင်းထပ်မှာမပြတ်မခွက်ကလေးဆရာရေဒီမဲ့အပရိသတ်ထမင်းရှင်များဆရာရေဒီဗေဒင်ဝါသနာလေးဆရာရေဒီကန်စာတာဆက်ဆက်တဲ့ဒီဟောပြောချက်တွေနာတော်တာဆင်တဲ့မိတ်ဆွေတွေဆောင်ရပေးပေးပါနောက်တတိယနေ့ကျော်ကဒိတ်စာရာသီမှာကုပြောင်းမယ်နောက်တိုက်ခိုက်ဒီချာမှာဘတ်စုံထုံးနေတာလေးတွေကြုံတွေ့မယ်အဲပြောမှဆိုလို့ရှိရင်ပေးချန်တဲ့ချက်တွေအဖတ်ဖတ်ကတရင်ဆိုတရင်စကားရက်တွေတော်တော်ကိုအချိန်နဲ့အရရက်တွေနဲ့ပတ်သက်ပြီးစိတ်မကောင်းစားတွေလည်းကြားသိရတယ်။ဂယူးဆိုင်ပေးရမယ်။တတိထားပေးရမှာကဆရာရဲ့ဖေဒီမဲ့အပရိသတ်တွေထဲက9နှစ်9ရက်ထဲကတန်နင်းငွေသားသမီးများစိတ်ထိခိုက်တာလေးတွေကြောင့်တတ်တယ်။စိတ်ဒေါသလေးတွေပေါက်ကွဲတတ်တဲ့နှစ်ပတ်တကာလစိတ်ထင်းရမယ်။မောင်နှမသားချင်းမိသားစုအမွေဆန်လူဝေးကိစ္စရက်တော်ကိုလည်းတရီထားပြီးဆောင်ရွက်ဖို့ဆရာလေးနဲ့မေတ္တာရက်ခံပါစေ။ရုံရုံချစ်ချစ်လေးလေးနက်နက်နဲ့အင်္ဂါစနေရဖို့ရှောင်ပေးမယ်။မြောက်ဖက်ကိုခရီးသွားတာလာတာကယူဆိုင်ပေးမယ်။လေထုတ်လေအောင်းနဲ့ပတ်သက်ပြီးကြာမိုက်စားတာကယူဆိုင်ပေးပါ။၆ကိန်းကနဲ့၈ကိန်းကနဲ့၂ကိန်းကနဲ့အကျိုးပေးမယ်။နော်။ပယ်ကိတ်လူကြီးသူမဆရာတို့ပုဂ္ဂိုလ်တို့ကိုလည်းမေတ္တာနဲ့ဆောင်ပေးလို့ရတဲ့မရှိစင်းရနှံပါသူတို့ကိုလည်းကိတ်မုတ်နော်ပယ်ကိတ်ထုတ်လို့ပေးမယ်။ပယ်ကိတ်နော်လူအမကရိုးရိုးမုံတော်မဟုတ်ဘူးပဲကိတ်မုံထုတ်ပဲကိတ်လူအမဒါဆိုလို့ရှိရင်ကံဂျိုစီဂျုံနေနေကံစာတာညံ့နေကံဆိုးနေတာလေးတွေလည်းအတော့အတန်ပြေပြောက်ပါမယ်ကံကောင်းခြင်းဓာတ်ပွင့်ခြင်းလက်လာပါလုံးငါးစီပါတို့လည်းဓာတ်တောင်းတရားမှာကောင်းချုပ်ထူတာလေးတွေပေါပေါလာပါလိမ့်မယ်နော်ရိုးရိုးချစ်ချစ်လေးနဲ့ဆွာဖြင့်ဆောင်ရပေးပေးပါလို့ဆရာလေးနဲ့ဒီနေရာကနေမေတ္တာရက်ခံပါစေမင်္ဂလာပါနော်ဆက်လက်ပြီးတော့ဆရာရဲ့ဗေဒင်မဲ့အပရိသတ်ထမင်းရှင်များခုနှစ်နှစ်ခုနှစ်နာတော့ခုနှစ်ရသာသမီများထက်ကတန်လဲလာသာသမီများရဲ့ကံကြမ္မာကံစာတာနိုဝင်ဘာလ16ရက်မှနိုဝင်ဘာလ30ရက်နှစ်ပတ်တာကာလမှာကံကြမ္မာရဲ့အနှိမ့်အပြင်း
อากงสุซาดายาติจูนักขยะตัวชัดสิสิตาอคัยมาสุลุเชียนดินับปัตตากาลสัชยันเนนัสชาวยาจามาตุกังกันนันนิ่งเย็นกาเซย์อสิณทิกะอนาเตยทุทวตาอยู่โตตมาจုံญาตัดเดมะโลละเปญายญะเนขยีมาทรัตเตมุจามายสาตามาคาไกคานาคากะยูไซเตปอโลอัมเมงวยเจกฤษยัตเตนะปัตตะปิโดตัตตนาภิชินยะเมจุยมีสัตตะกฤษมะสัตตะกฤษจุยชินจุยมีโดนะปัตตะเตงวยเจนะปัตตะปิชิงายันนะกฤษยันนะปัตตะตะกฤษกะยูไซเตสะเนเนอะทุเมตตายักขันยะเมนาวอาศัยเมียพักกูขยี้ทัดตาตรีท้าไปยังอาจูไปกินเงินนะอาเซ่ตรงเงินนะเลี้ยงเงินนะผู้เงินนะดูอาจูไปไหมพอดอกดาดมีต้องจ่ายดาดมีนะตาหาสัตตานั่นเองเลยนะที่มันมีพิยาตัดเลยอาศัยการสัตตาหนึ่งอาศัยการสัตตามาอมีเดิมนับปัตตะกาลามานั่นลงดายกูเชื่อนั่นเต็มปีก็เลิศสิส่งพิจารณาไม่ยากอาจูมาพิโอขยี้ใส่ไปบูชาเลยเนี่ยเนตาทุยักขังยาเสนาการจามากันซาตาลีเด็กเก่าไม่มีในพยาตอละเก่าไม่มีมวยหนังโลแต่เนื้อละจุดเอาในตอละเก่าหน้าสีสีนิ้วขวัญผู้สอบปีปีปาเนาะหน้าสีสีนิ้วขวัญขวัญเนาะพยามาสุรเชิญขวัญจิตขวัญที่ปนามามชิบอนมีสีนิ้วขวัญสลังคงซาติเพียงเต็มเนื้อตลอดมิงลาบาสยายเบริเมปริตาธรรมิชยักษ์มยาสลับปิดอสยาสุนีฮอบยาปิดามาการาเองอาตาดิมญาเยกัญจามากันซาตาฮอสแลนด์นี่เว็บဖြစ်ပါတယ်နိုဝင်ဘာလ16ရက်ကနေနိုဝင်ဘာလ30ရက်နှစ်ပတ်တာကာလတော်အတွက်မှာနိုဝင်ဘာ16ရက်နဲ့21ရက်ကတော့အင်္ဂါသာဒိမညာအတွက်ကัญจามากันซาตาညံ့နေဂျာမန်ရဲ့ဘိုင်းနဲ့ပတ်သက်ပြီးတော့မျက်စိဝေဒနာတို့သတိထားရမယ်နည်းနည်းလေးငွေချိတ်ကိစ္စလုပ်ငန်းရေးဘိုင်းနဲ့ပတ်သက်ပြီးတော့ဇာကငင်းခုန်တာသတိထားရမယ်ကုန်လီအဆူရှေယာအကြောင်းဝယ်ကိစ္စရဲ့နဲ့ပတ်သက်ပြီးနှစ်ပတ်တာကာလမှာအထုပ်ကယူဆိုင်ပေးဖို့ဆရာနေနဲ့မေတ္တာရက်ခံချင်တယ်။အရှုသောကိစ္စရက်တွေမှာနားလည်မှုလွဲမလာဆရာတပည့်သားချင်းငင်းခုန်ဝါတာတွေကြုံရတတ်တယ်။မလိုလားတဲ့လူမျိုးပြဿနာကိစ္စရက်တွေကြုံပြရပါစေဆိုပြီးဇာတာကပေါ်ပြနေတယ်။ဒါကြောင့်ဒါလေးနည်းနည်းလေးကယူဆိုင်ပေးဖို့ဆရာနေနဲ့ဆရာရဲ့ဗေဒိမဲ့အပရိသတ်ဓမ္မရှင်များထက်ကအင်္ဂါသာသမီးများကိုမေတ္တာရက်ခံပြစေ။တန်ငယ်တွေသာသမီးဂျာတာပရိသတ်သမီးတောက်ကြသားသမီးတို့နဲ့သဟာစတာမတင်မမြတ်တာလေးတွေကြုံတွေ့ရတတ်ပါတယ်နော်အကျိုးပေးကိင္ကနအဖြစ်၃ညာကနန်း၆ကိင္ကနန်း၈ကိင္ကနန်းတို့အကျိုးပေးပါလိမ့်မယ်မလို့လားအဖက်ငွေချင်းရှင်းကကိစ္စရမျိုးကိုတတိထားပေးဖို့တတိပြုပေးဖို့စာနေနဲ့မြတ်တာရက်ခံပါရစေနော်အဲဈာမကြီးဇာတာနဲ့ပတ်သက်ပြီးတော့မျက်စိဝေဒနာမျက်စိကြိုက်တာမျက်ကြောမျက်စိအာယုံကြောတို့နဲ့ပတ်သက်ပြီးတော့ဈာမကယူဆိုင်ပေးဖို့ဆရာအနေနဲ့အထုမြတ်တာရက်ခံပါရစေနော်။နောက်ဒီလုပ်ငန်းကြီးပိုင်းစီးပွားရေးပိုင်းနဲ့ပတ်သက်ပြီးတော့ကံကြမ္မာလေးတွေကံကောင်းစေချင်တဲ့အတွက်တန်ကားတော့ရဟန်းအရှင်သူမြတ်ကိုစပ်ပြအမွေခဲ့ပေးလို့ပေးပေးပါ။နိုဝင်ဘာလ16ရက်မှနိုဝင်ဘာလဒီပြောမယ်ဆိုလို့ရှိရင်30ရက်နှစ်ပတ်တာကာလမှာငွေနာတော့အင်္ဂါနေ့ကိုမပြတ်မကွက်ပေးလို့ပါလို့ဆရာအနေနဲ့မြတ်တာရက်ခံပြစေဒါဆိုလို့ရှင်ကံနေနေတာလေးတွေကံစားတာညာဖြစ်နေတာလေးတွေကံကြမ္မာကောင်းကျိုးလေးတွေအတော့အတန်ကောင်းကျိုးလေးတွေဖြစ်လာမယ်လုပ်ငန်းရေးပိုင်းဆိုင်ရာစီးပွားရေးပိုင်းဆိုင်ရာနဲ့ပတ်သက်ပြီးကောင်းကျိုးပြုမယ်အဲ့တော့ဆရာရဲ့ဗီဒီယိုနဲ့အပရိသတ်ဓမ္မရှင်များထက်ကအင်္ဂါသားသမီးများနည်းနည်းလေးနိုဝင်ဘာလ16ရက်ကနေ21ရက်အတွင်းကိုအထုပ်ကယူဆိုင်ပေးပါနန္နလေးသတိထားပေးဖို့ဂယုဆိုင်ပေးဖို့စာနေနဲ့မေတ္တာရက်ခံပါရစေမျက်စိအာယုံကြော့ဂယုဆိုင်ပေးရမယ်သတိထားပေးရမယ်ဒါလေးကိုသတိပြုပေးဖို့စာနေနဲ့မေတ္တာရက်ခံပါရစေအဲလိုအပ်တာဆိုလို့ရှင်စာရဲ့ဖုန်းနံပါတ်ဖြစ်တဲ့39 45လို့39 39 40 09လို့6159တို့ကိုလည်းတိုက်ရက်ဆက်သွယ်မေးမြန်းနိုင်ပါတယ်နော်ဆက်လက်ပြီးတော့စာအနေနဲ့နိုဝင်ဘာလ16ရက်ကနေနိုဝင်ဘာလ30ရက်အတွင်းနှစ်ပတ်တာကာလဘုဒ္ဓခုသားသမီးများရဲ့ကံကြမ္မာကံစားတာဟော့စတန်လေးကိုဟောပြပေးပါမယ်။မင်္ဂလာပါ။ဘုဒ္ဓခုသားသမီးများအတွက်မမျော်လင့်ဖက်စီးပွားရေးဖြစ်တော်မယ်။အတိုက်ခအပြိုင်ဆိုင်ချမှာအောင်မြင်မှုအကျိုးကျေးဇူးတွေခံစားရမယ်။လူငွေကိစ္စ၊ပြဿနာကိစ္စလေးတွေဖြေရှင်းရမယ်။နည်းနည်းလေးဂယုစိုက်ပေးပါ။တာရည်၊နာရည်၊ရည်ရွာရည်၊ဥစဉ်ဥဆောင်ဆောင်ရွက်ပေးရတဲ့အခန်းကဏ္ဍ OA နေရာထိုင်ခင်းတိုက်တာအဆောက်အဦနေရာအပြောင်းလဲကိစ္စရတုနဲ့ပတ်သက်ပြီးလဲကြုံပေးရတတ်ပါတယ်နည်းနည်းလေးအဲပြောမယ်ဆိုလို့ရှင်
ดอตาสิกนี่ทิ้งไปยามเองอัลลอฮ์ตัสเซต้องแต่ตามอย่างมาลอยากเองเราอินะปัตตาปีปริปักขะปอบปอดเดลุงเอกตั้งนักกิสาลีเดยินสายพิชิยากิมาจงเตรนีเดตาจงดาลิกยูไซเตโอสยานีเนทุนิตายักขันจัมบาเรเนาะอัลลอฮ์พุทธะตาดมีจามาอิสัตตามาจารอเชสิลัสิอายุเสกไกเคราจงเตรยากิงนามาปาวินิบาเรดาลิกยูไซเตโอสยานิตายักขันเนตอกจาตาดมีแต่นิเงินเวตาดมียังกูช่างยามเอจูเปกิงกันนะอาเช่นคนนี้กันนะงากันนะต้องกันนั่นดูจูเปเมกังจูรูปเชสเมเนาะเสียดีโนเวมบาร์ละสัตว์ชาวยามาโนเวมบาร์ละต้องเสียนับปัตตากาละกันจามากันซาตาฮอสตันเอโกไล่เชไปนี่ทำให้สัญญาปูได้เจดุเตมาเลยเนาะไม่มีเนี่ยเด็กกว่ามโนมาตาเจมีตาสุเรกังกังเจสูเจอพยาพยาลีดีติดติดติดใจตาลีดีสาวยันสาวยันลีดีติดเชื่อเมย์ยาสีดาปอเนาะพุทธคุณตาที่มีมาการจะมาการซาตาลีลงงานสิปาลีนี่ก็มุ่งสิ่งโลดได้อัตว์นับปัตตากาละนิสัยอาภัยสิจิมาเนาะแต่เจสีเล่ได้แต่เจสีบอกเนาะแต่ละเวลูเปเปมาท่าสโลชันการซาตาญาณีได้โจสีจงเนนับปัตตาปีรออไคจังญาณีได้เปรียบเจ้าเมย์ลงงานยิสิปาลีอัตว์อัตว์กองโจเล่ได้ขันสายเมย์มากองต่อพยานโดเล่เฮเซเมย์กองต่อโจชีโตเล่ได้เปรียบเจ้าเมย์นั่นเองที่ดอตาเสกเลเดทิ้งยามเองสกามยาระยามเช็ดตาเงี้ยคงนาเลเดอัดดอตตันช่องเจ็บไปไปมาไอ้หน่อยดอตนั่นแหละปริปักษาตาชีเดตรีจูไปบอกสานี่เนี่ยที่เนี่ยการเนี่ยตายขับยาเสมิงลาป้าวเนี่ยเจสงจาวาเสดูเลยปวดหูตาถึงยามใจโดยเห็นสาดาพิวาวาเสดูสมองก็สุดทำเนี่ยตาพูดตาเลยเนาะสำหรับดอตสานี่เนี่ยส่วนเนี่ยขอบจอบเป็นแม่นี่นั่นลีการ์ดจ้าตาปฏิตาถึงยามเย่กันจามากันสาดาฮอสตันลีเพิ่มเฉพาะเลยจาดาปริตาติมยาขมยาโนเวมบาละสัจฉองยามะโนเวมบาละต้องเสียนับปัตตากาละอดอดอด้วยมาสัพพิสินะปัตตะเตปัตตะนาเยสันพิสินยากังสิเดสัยยันยานะปัตตะเตปริบักขะปัตตะนาจงเปยตัดเลยกะยูใส่เปมาอาสาเออูยาวนาวันไปมาก้องเนี่ยจามาอีกูตามุขันอยู่ยาดาเลยจงเปยตัดเลยไอ้หนองนี้ติมยาเลยเองนองเยกันซาตาก้าวเนอะชีเยกันก้าวเนอธิกโนเวมเบอร์ละ19เยเน25เยจาลีย่ารอปฐมดิยะปายลีย่ารอญัตเนโนเวมเบอร์25เยนอปัน26 29 30ลาคมปายมารอกันก้าวมาเมแน่ๆลิจามายีปายมาดิอสาเออูยองนาเนาะดิวันปายเนปัตตะดาจามายีปายกยูไซเปโปโลอัตเมအလူအတန်းလုံးဝမယ်ဥဒုကံတော့ကောင်းပါမယ်အကျိုးပေးကိင္ကနာအဖြစ်ရှစ်ကိင္ကနာနှစ်ကိင္ကနာသုံးညာကိင္ကနာတို့အကျိုးပေးမယ်ကလေးသုံးငယ်တဇောတဥဒောဒုပုဂ္ဂိုလ်တို့ကိုစာရေးကရိယာစာအုပ်ခဲရန်စာအုပ်ဘောပံမြတ်တော်လက်ဆောင်ပေးပါနောက်ကျောင်းသူကျောင်းသားတဇောတဥတယောက်ရောက်တော့ကလေးသုံးငယ်ကိုစာအုပ်ဘောပံတော့မဟုတ်စာအုပ်ခဲရန်မြတ်တော်လက်ဆောင်ပေးလို့ပေးပါနပတကာလငွေနဲ့ကြာတာပြင်းလေးကိုရုံရုံချီချီမပြတ်မပတ်ပိတ်လို့ပုံဆရာအနေနဲ့မြတ်တာရက်ခံပြားစေနော်ဒီလိုဆိုလို့ရှိရင်ကံအချိုးထုံးမှန်လုပ်ငန်းပိုင်းဆိုင်ရာနပတပြီးအချိုးထုံးလည်းပေါပေါလာမယ်ဆရာပိတ်အပ်တဲ့ဒီနေ့စနစ်ရည်ရလေးတွေကိုလည်းမပြတ်မပတ်ဆောင်ရွက်ပေးပို့ပုံဆရာအနေနဲ့အထူးမြတ်တာရက်ခံပါတယ်နော်ဆက်လက်ပြီးတော့ဆရာအနေနဲ့ဆွေးနွေးဟောပြောပေးမယ်နေနဲ့လေးကတော့တောက်ကြတာတဲ့မြတ်ကံကြမှာကံစာတာဟော့စတယ်လေးပဲဖြစ်ပါတယ်မင်္ဂလာပါတောက်ကြတာသည်မြတ်ခမနိုဝင်ဘာလ18ရက်နေ့နိုဝင်ဘာလ23ရက်အတော်တွင်းကရောင်မဝင်မလေးတွေကြုံတက်တယ်အလောတကြီးအလောတစဲစောင့်ရလို့မရဘူးနောက်အရှိရကန်စာတာခင်းနေတယ်နှလုံးသားရေးစာတာညံ့နေအိမ်ကောင်ရဲ့မသိမမြတ်ဖြစ်ရတတ်တယ်အိမ်ကောင်ဘက်နဲ့ဇကားရှိတင်များတာပရိပခတို့ကြုံတွေ့ရတတ်တယ်ပစ္စည်းပျောက်ပြတ်တာရွှေထည်ငွေထည်ပစ္စည်းခိုးခံရတာမျိုးကြုံရတတ်တယ်တဏျာပြတ်ဆက်ရန်တရားတော့ခိုးဝင်ခိုးတာပရိပခတို့ကြုံတွေ့ကိန်းနှမ်းမှာပါဝင်နေတဲ့အတွက်တတိပြုပေးပါလို့လာကုန်ရပိုင်းကာလတောက်ကြတာတည်းမြစိတ်ပုတ်ပင်တောက်ကတို့နဲ့ပတ်သက်ပြီးတော့ကြုံကိန်းရှိတဲ့အတွက်တတိပြုပေးဖို့ဆရာရဲ့ဗီဒီယိုမြင့်အပရိသတ်ထမင်းရှင်ဆရာရဲ့ဒီ page ကို like ပေးထားတဲ့ဆရာရဲ့ဒီဗီဒီယို hostan ကိုအမြဲတမ်းကြည့်ရှုဟာလားကန်စာတာအနည်းငယ်တတိတရားခရူးတဆိုင်ဟာလာတလေးတစားလေးတွေနဲ့ပေါ့နော်နားထောင်ပြီးတော့ချောင်ချင်သတိပြုတဲ့ခြေရာရှေ့ပေးတဲ့မိတ်ဆွေတွေ
จะแค่ผู้ช่วยตัวเดียวมาเลยถ้าเสียอย่าพิเดียไม่เอพริตทำไม่เช่นนี้บ้างอากุศลต้าวจ่าตาที่มีดีกว่าเสียมาละมันมีอะไรไปเนี่ยคนเสกุตามุขแห่งยุยาราลีอาสาจงยาตัดเดจามาอิสาตาปัญญาปัตตาปิสาตาสัสตาไขมาสโลชินพิอมาสโลชินเชลันเนาะอายุเสพปองกายุสัยพิอามะแต่พิอมาสโลชินดูกาปองยูที่ใครจะทายายาราลีปองยินพิจารีจงด้วยยากิงสีเดนั่นแหละเส้นมาเพียงก็ยูใส่ไปบ้างลูกสามเนตรายกันเนี่ยมวยน่าต่อเต้าจ่าโจทามุแต่จ่าดับกันมาพยายามก็ไม่มีมวยน่าต่อเต้าจ่านี่โนเวมบาสักชาวยามาโนเวมบาต้องใส่ยันนับไปจนมาพยายามก็ลูกไปบ้างเองอาดาจะมีแต่นี่ก็เรื่องอาดาจะมีโดนเนตหาสัตตามาติมามีมาเชื่อมงานตัวจงตัวยาตัดเลยยังกูชอบไปบุษามเนตรายกันเนี่ยโจเป้กิงงานน่ะอับเช่เนี่ยกิงงานน่ะงาเกิงงานน่ะกูกิงงานน่ะดูโจบิวบาลิเนี่ยแต่จ้าทบากันกูมาเปลี่ยนมาก่อนดูเช่นอับเช่นน้องงานสีฟ้าน้องสาวมุกการจามาการโจจีตุรุณาปัตตาเป็กกองโจทุกขันสายามีนั่นนี่ดีดอตาสิกลีทิ้งไปบุเสียนี่เนี่ยนี่ตาทัศน์บิลอยากขันจันเนี่ยสิ่งนั้นสัตย์เลยต้องจ้าตาตมีมาห้องมาขันสิพี่เอาโจซาตัดเลยสวยดูกองบาลีเนาะตอนนี้อับเช่นที่แต่จ้าดูได้จะด้วยการรับไปนิราลีดีอันเรื่องชอบเช่นนี้ก็สายจะเลยพี่เจ้าไหมกองทัพจีตุดูเลยกองทัพจูจีตุแต่นี่อาจจะการเมียนาลาปุนาลงงานสืบความเชื่อกองทัพเลยเลยปอบปอลาปาลิเมต้องเจ้าตาตุนยาลอยเงินสามดาวยาตลอดทว่าพิวานันชาวบาซิลสมบัติสุธรรมยตาพุทธะอปาเลยมิงลาบาสลับโยเสาสวยงามขอบจอบีตัวแม่นีนาลิการอสันนิทาตุนยาเยกันจามากันสาตาฮอสันลิพิปาเลยสันนิทาตุนยาขมยาสันนิทาตุนยากันจามากันสาตาสัสไลเจขามาโจซีโจเนี่ยยาที่โจเป็นเนี่ยยาจีไล่จากขามาสุดเช่นนวมบาละสักเช้ายากันเลยนวมบาละต้องใส่ยันนับปัตตากาลาจอดด้วยมาเสียนี่เนี่ยซาตาสัสเซตาขายมาสุยนวมบาละนวมบาละสักเช้าเนี่ยนับสักเช้ายากันซาตายากันยันเลยเราง่ายไปเนี่ยปัตตาบีตรีท้ายไปเสียซาตาสัสเซตาขายมาสุดเช่นโจซีนักขัดจีไล่จามั่งยองเล่นไปอโมเข็งจงตีละไล่เนี่ยกุญย์สาวยาเปียละเราไม่ยังไงซะตายนายีกุญย์ปียาราลีจงเด็ดเมื่อเจ้าแข่งแข่งดีจังนั่นจะจงด้วยไหมดาบีดีกุศลนากุกุยองพิฮัมไหมกังจูปยงไหมแข่งแข่งดีแล้วไหมแต่นี่อาเป็นยองกงพิซี่ยองด้วยจังไหมจันจานี่ได้กิสาเอาเงินว่าไหมแต่นี่อาเป็นมันยองเล่นไปไหนแต่นี่อาเป็นยองเวไม่เป็นไปเป็นนี่ได้อินชานีแต่นี่อาเป็นสุธังวิทัยพิซี่สักครียายองด้วยจังไหมกงรีอินดาบิวสาบีลงงานกิสาอยากทุกทุกเอาเงินไหมอุตโตการตะพันทุจามีโนเวมบาลาสักเช้าเย็นต้องเสียเงินนับปัตตากาลาจอดเดมาการลีดีลงงานสิบวันลีดีตลาดไม่มีการซาตามาโจซีโจเนซาดานี่สิกันยิ่งเปลี่ยนป้าเปลี่ยนการเปลี่ยนเปลี่ยนลงงานซาตาลีก้าวมองพอตีราเชเซียลีตะพากูก็เป็นมิสทุกเป็นดูเป็นบาเนาะลงงานนี่ซาตาก็เหมือนสีฟ้าซาตาก็เป็นมิสทงเนี่ยถ้าว่าเงี้ยตาจารีบพูดด้วยเราดูไปว่าเสียดีโอ้เนาะเสียดีถ้าพ่อพ่อต้องมางาพาดูเลยยากเลยอดีตการสันนิษฐานเนี่ยเดือนโนเวมบาร์ละสักเช้าเย็นเนี่ยโนเวมบาร์ละต้องเสียจนมีมือเนี่ยเนี่ยสันนิษฐานผมมาเพื่อมาไปดูไปไหมนั่นเนี่ยเลยตัดที่พี่ว่ามาลิกาพาลิตรีทำเลยสุดต่อไปเยอะกว่าขยี้มาตรานเนี่ยยีนังขยี้มาตรานเนี่ยเนาะที่อาศัยไปเนี่ยซาตานั่นเนี่ยญาณิโลเสียเนี่ยก็ยุ่งใส่ใครนะเอาเมียแม่ลงงานสิบปารูเพียบทอมเองกุ้งตัวการยีโตกามอลามเองกางโจโตเป็นเองเชียวโยงจีจีมาเป็นมากกว่าเราไปวิบ้าเนาะอาโจไปกินเงินน้ำมันในกินเงินน้ำกูกันน้ำต้มยากินเงินน้ำโตอาโจเป็นเองอารมณ์ดีเสียพอลงมาไม่ลงเนี่ยนั่นเนี่ยเลยการซาตาไปงาอันยังอยากเรียนสิ่งเดียวก็ยุ่งใส่เป็นเองแต่ดีพิวเป็นเองดอทเลยซาตาเดียวก็ยุ่งใส่แล้วเนี่ยสิโนเวมบาร์ลากงบิโลเช่ดิฉันมาจันทร์วารีเฟย์ปารีมาทัศน์บิโรเซียกันจามากันซาตาฮอบจอจัดดิฮอสตันนี่เลยดิลาปาริเมเนาะสันนิษฐานที่มีมาสิเซียดีวิดีโอไฟล์นี้กูจีชูอาปีน่าต่อตาเซนปีจารีคนยาตาดิมยาอาลงกูเซนยาพยาจามาจันทร์ดรามุชาวาสิฮัลโหลเมงลาบักเมียกูเด็กฮะฉันรู้ยังไม่ดีงาฉันเองกันนี่เดี๋ยวสับบีกันแล้วกันเนาะเซียยี่ยันไอทงยังปุ่งหน้าบีดีนับภาษาฮอดันยูเดนซาบีกันทำไมเพี้ยบาร์เลยขมิ้นนะท่านนั้นจะต้องเนี่ยหน่วยมาละต้องจะเรียนในที่ฮอดันยูเพี้ยบาร์เลย
เราจะอยู่นาเทมีเดียคามาฉันเอาเรื่องไม่ได้งานเจเนกุสกุลมันยาริงส่วนสกุลนี้พี่อาบีตัวจับบ้าน้องเรื่องเนี้ยเขาจะมีนาเช่นอะไรด้วยเลยไล่เงี้ยเชียร์ลีลูกวิตัวเองจับบ้าเนี้ยอารมณ์เราที่ชีวิตชีวิตสุขเป็นบ้าสิฉันนั่งกูจะมาเจเนพี่ตรงจับบ้าสิอันนี้ก็เต็มพี่ก็เต็มกินจับบ้าสิใช่ตัวอะไรกูบ้าลูกยาสนารีเลยตรงตัวอะไรพี่ว่าเนี้ยจับบ้าสิลูกฉันเอาเรื่องไม่ได้งานเจเนกันนี่สุดท้ายมีดาบผู้ตายไปเลยเนี้ย